ওই পাগল সেজেছ। ইতা সবতা বাদ দেও, ঢং করি না, কামো কাজ করো, লেখাপড়া করো। কাজ কাম নাই, আর গাঁওত এমালা মানষে দুই চউখে আমরারে দেখতা পারে না কিতা? মনো বয়। হ্যাঁ? তো ইয়া আছে, কাম কাজ না অইলে কিতা অইলো? টাইম দেখ কয়টা অইছে? টাইম তো অইছে 9টা অই যার। স্কুলর টাইম, আর অখন স্কুলই পড়ি নাই বাবা। সেই এখন মালাইগা। ইতা আমার ভালা লাগে না রে বাবা, আমি অখন তোর বেটা ভালা লাগে না। এমনেও দেখবে ওয়া, টাইম অউক। না রে বাবা, আমার ভালা লাগে না। পরি সুন্দরী কতগু আইবা, কতগু। আজকে আমার প্রপোজ করবো, মাতিস না। ঠিক আছে। অখন কিতা করতা? গাঁওত যে মানষে দুই চউখে দেখতা পারে না, আমরা অত বাদুড় অইছি, অখন লাইফর তো একটা চিন্তা করতে অইবো রে। গাঁওয়ে কিতা আমরা চালানি না, আমরা গাঁওর কথা চলিয়ার। এবার অখন লাইফরে এনজয় করার সময় অইবো। অখন যদি এনজয় করবে, কোন সময় করতে? ঘুরাইয়া করবে না। না, না, আমি আর মনে করি, আমি অখন আমার একটা আশা আছিল, তাই না? ওই যে ঘুরাই ঘুরাই আর মানষে খারাপ খারাপ পায়, ঠিক আছে না নি? কুনু একটা যদি করতাম পারি, গানও নে করতা গাইয়া যদি শিল্পী অইতাম পারি। পারস নি গান গাইতে? পারি আরে, তুরা তুরা, তুই যদি অনুমতি দেও তুরা। গাও, গাও। গা, গা। গাও নি। গান গাইতে হলে ভালা, আরো তুরা করে গাইবে, ফুলপরি বলাইবা। সুন্দর সুন্দর কণ্ঠ, কত কণ্ঠ ভালা, গান গাইতে পারো, গাও। পাগল নয় পাগল সেজেছ, পাগল নয় পাগল সেজেছ, সেজেছ, পাগল নয় পাগল সেজেছ, করো ছলনা। কিতা ভাই, তোমার গানটা বাদ দিলাই রে ভাই আমার। না, লার বড়। তোমার ইগো বড় না আমার গান বড়? বাবাকে দেখিলে বলো। ওই দিয়ে, হুয়া। আমি ও ভাই, আবার চলে দিছি। হাই। গাইতাম নি আচ্ছা। সুন্দর গাইবে বড়, রোমান্টিক একটা প্রেমর গান গাইতে। ফুরিন্দে দেখিয়া লে দিলা। মানে ফুল দিয়া এটা। তা করস রে। একালে তোর লাইগা স্কুল পলাইতাম, একালে তোর লাইগা। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম, ভালা আছইন? কিতা কররা? ভাই ভালা, আপনে ভালা নি? ভালা, এই সকাল টাইমে এই রাস্তাত বইলা কিতা? না ভাই, ওই তো ইনো ভালা লাগে, বাতাস লাগে, সারা রাইত ঘুমাইছি না ঘরর মধ্যে, ওই যে বইছি। আর এই প্রতিদিন দেখি তোমার অনো বাদ স্কুলর উল্টা উল্টা যাওয়া করন, বাতি যাওয়া দিন, এই সময় তুমি একটা ডিস্টার্ব করো কিতার লাগি? তা ভাই, আমার ওই তাইন আনিয়া বই দিন ডেইলি। তাইন কে? তো সামনে ভাই। কিতা ভাই, ইতা করো কিতার লাগি, কও? কিতা ভাই, আমরা কিতা করলাম? তো তোমরা এই টাইমে এনে স্কুলে বা পড়িয়া, এগুলো তুই দিলাম আগে, আমি ওটা দিয়ে ফলো করিয়া, এগুলো শিশি দিয়ে আইডিয়া করতে, ইতা করলে ইতা ডিস্টার্ব কিতা লাগি দেও, শুনো, মানে, কই ডিস্টার্ব করে? ডিস্টার্ব করে না। বইছি, ইনো তো সরকারি রাস্তাত বওয়া তো আর নিষেধ নাই, ইনো তো আর ব্যানার লাগাইল না যে এখানে বসো না তোমরা, এটা কোনো ব্যানার আছে নি? ব্যানার লাগাই, লাগাই না, রাস্তাত বইছো, রাস্তাত বইলে তো ইতারে ইয়ে করা লাগে নি। পুরিন যাইরা, এরা ইতারে ভাই, ডিস্টার্ব করে। আপনারা এটা বয়স না, এটা বয়স আছিল বলে আপনারা সময় করছেন। তো এখন আপনার বয়স, তো আমরা করতে দিন। আর আপনার হয়ে গেছে বয়স, আপনার সম্মান পাওয়ার, ভাই, এখন আপনার সম্মান পাইবা, আপনার একটা কি, এই ধরো আমরা খামাইয়া ঝামেলা দিয়া। এটা মানুষে বালা কয় না, বাদ কইবো না, বাদ কয় নিতে। বালা, বালা ইয়ে চল না, সুন্দরী আছে, থাকতায়। বালা বাদ দেওয়ার প্রশ্ন নেই, এখন আমরা বাদ দেওয়া, কিন্তু আমরা খারাপ কিছু করছি না। এই বয়স ফাড়ি দিয়ে আইছি না নি। তোমরা লান তো আমরা তো একবার আসলাম না নি। এখন কুচি কিতা তোমরা লাগাইলে? আগর যুগ আর এখনকুর যুগ বহুত দিনে আর রাইত ব্যবধান আছে। আপনার আগর যুগো অকলতা আছিল না, এখনকুর যুগো যে তাই যে আপনার আগর যুগো পাইছেন না, আগর যুগর তুলনা দিয়ে আমরা ফায়দা নাই। এখনকু আমরা যুগর সাথে আমরা চলতে হইব। ইতা সবতা বাদ দেও, ঢং করি না, কামো কাজ করো, লেখাপড়া করো, আর ইতা স্কুল রাস্তাঘাটে বইয়া আটে আর কি করা, মানুষে সামনে সালাম করি যাইবো, কিন্তু ঘরে গিয়া কইব, "হবি সে কি?" মানুষে কমেন্ট করে, গাইল লাইব, বুঝছো নি? আল্লাহ বাঁচে বালা সুন্দরী আছিল, ইতা ইতা দেখা যাইবে না। আপনার দরকার নেই, আপনার জানতে দেখা গিয়া। ভাই, দিলাম কি, বুঝছো নি? ভাই, বাইরে এক সময় ফসে গেছে, ভাই, হাছা কথা কইছিলা, বালা কথা। ভাই, এ তো বালা কথা কইছে। দূর বেটা। বালা কথা। আয়। বাবা আব্দুল্লাহ ভাই, কই যাও বা? ওলা, ওলা, ওলা। বই। বই, বাবা, কিতা অইছে? আচ্ছা, বাবা, আচ্ছা, দেখি মন মিজাজ খারাপ। মনটা খুব খারাপ হচ্ছে। কিতা অইলো? বাড়িতে বাড়াইছি ওই স্কুলের রাস্তার সামনে। তখন ওই যে রিও ভাইর ফুয়া এগু যে স্টাইল করে বা ফার কাম করে মনে হয়। ও শামিম নি তোমার? ও কিতা, লগে আর রিও, ও গিরে ফুয়া গিরে গান গাবার না বইয়া, এগু আর গান ধরে বলছে, গিরে গান গাবার, আর স্কুলর ভিতরে যাই, আমি ফলো করি আর। সেগু কোনারবাড়ির জুয়েল। কোনারবাড়ির জুয়েল করি। আমি হুনছি গিয়া প্রায় দিন বনো রাস্তাত বইয়া গান গায়। আমি মাতি না, কই গা, তার গান গাউক, তার গাউক। এখন মাতলে তো বিপদ। বালা কথা বো, স্কুল টাইমে এনে বার দরকার আছে নি? এরপরে কিতা করে, ফুড়িন যাইরা বাদে আমি দেখি আর দূরে তাই করছি, আমি শরমে আলাদা করছি। এগুলো দিও দে। হে শিশি দের, এর বাদে হাই, হ্যালো, কিতা লাগাইছে দিও বা। কিতা বিয়া করছে? বিয়া তো মনে করছে না। এতে তো জাগাত সমস্যা। ও যে ইতা কররা, ইটা তো ঠিক না, ইসলামে তো ইটা জায়েজ না, বুঝছইন নি? গেলা তো ইসলামো গেলে তো একবারেও ঠিক না। ইসলামো গেলে গিয়া ইসলামে কর, যখন এগু ফুড়ির 16 বছর বয়স অইবো, তারে বিয়া দিলাও। 16 বছর বাদে তাই যত গুনা করবো, অর্ধেক গুনা মা বাবার আমলনামাত যাইবো। ফুয়ার অইগেছে 21 বছর, লগালগ তারে বিয়া দি দিলাও। 21 বছর পরে যত গুনা করবো, অর্ধেক গুনা তার মা বাবার আমলনামাত যাইবো। এখন তার মা বাপে বুঝের না যে আমার ফুয়ারে এখন না বিয়া করাইয়া দিলে গিয়া গুনা করবো, খারাপ কাম করবো। তুমার আমার ইতা আমার বুঝে লাভ আছে। তুমি কিতা কইতাছো? অখান যাও, তুমি তারারে ইনো দাবড়াই দুবড়াই না করিয়া তুমি যাও গিয়া তারার মা বাপরে কও বুলে, ইতারে বিয়া করিয়া দেও না, ইতা সমাজ নষ্ট করি দিবা। রাস্তাঘাটে ফুড়িন পাইলে তারা বাজে ব্যবহার করে ফুড়িন্তর লগে। দেখো তারার মা বাপে বিয়া করাই লইলে, একজন তুমি দেখো, আইজ তুমি বালা বিয়া করিলিছো এক কথা, আমি বালা বিয়া করিলিছি। আমরার এখন কুনু ফুড়িন্তর বায় নজর দেয় না, জীবনে যাইতো না। কারণ কুনু ফুড়িন্তর বায় নজর দেওয়ার সময় আমার চিন্তা অইবো, "দূর, ইগু তো ইতা, আমার ঘরো তো আমার বউ আছে।" তখন হেও যদি তার বিয়া করি লইতো, তাহলে তারও খারাপ নজর শেষ অই গেলো অনে। ঘুরি ফিরি কইলো না, "রে, আমার বউ আছে ঘরো।" তারও একটা চিন্তা করলো না, "আমার বউ খাবাইতে অইবো, আমার মা বাপ চলাইতে অইবো।" ইটা একটা চিন্তা তার মাথাত আইলো না। এখন তো এ রাও গুড়ার, তার কুনু চিন্তা নাই, কিছু নাই। এর লাগি তুমি আইজ মাতিয়া তারার দুশমন অইও না, বুঝছো নি? ইতা বাদ দেও। তো তুমি কইতে চাও তারার মা বাপর দোষ? তারা 100% তারার মা বাপর দোষ। কারণ কুরআন হাদিস মতো চলরা না, ইতা গুনা কররা, তো ইতা মা বাপর দোষ না? মা বাপর দোষ, মা বাপে চাইরা ফুয়া আরো বড় অউক, বিদেশ যাক, আমেরিকাত যাক, ইটালিত, ফ্রান্স যাক, তো বিয়া করউক। তখন কিতা, এর লাগি তো ইসলামরে টুমা টুমা করি লইরা। ইসলাম রন নি, বাংলাদেশো ইসলাম আছে নি? হিসাব মতো তারা ইসলামর কুনু আইন আছে নি? এ তো মানে কাম করে। এখন, তারে এখন বিয়া দি দিলাইলে আরো বালা, তার মাথার টেনশন নামাইবো। 2 দিন পরে হুরুতা মুরুতা অইলে তার টেনশন থাকবো, বুলে, "আমার হুরুতা মুরুতা এখন কিলা বড় করতাম।" হে তার তেলেও দৌড়িল নে, বিদেশ গেল নে, কাম করলো নে। ইগু চিন্তা করা মা বাপে লাগে নি? তুই বা, এই কিন্তু তুমি আমার মাথাত নাই। এই জিনিসটা তো হাছা কথা। এখন হে মনে করে কি ফার কাম করে, তা করে। ফার কাম তো 300-400 টেকা রোজ পায় বা। এখন তো বিয়া করে না অনেক করে। এখন এগুলো বিদেশ দিলে, কইবরা বিদেশ বিদেশ হয়ে গেছে, ফুয়া বুড়া করে, ফুয়া পাতলাম করে। ও তো দেখুন ফার, এগুলো তো লাগে খবর দুনিয়া তো ভাই ফুড়িন্তর লগে মাতিয়া শেষ কইলা। তো ইনো আর উন্নতি অইনি। সবচেয়ে বালা, মানে, ইসলামে কুরআনে কুনুদিন কেউরে মারতে না। কারণ ইসলাম অনুযায়ী, কুরআন অনুযায়ী যদি আমরা চলতাম, তে আমরার বউত বালা অইলো নে। তারও মনে করো আমলনামাত গুনা লেখা অইলো না, খারাপ অইলো না, হেও বালা মানুষ থাকলো নে, মা বাবাও বালা থাকলো নে। সব তারপরে যারেও বুঝাও, মানে ইসলামর ভিতরে রাখার চেষ্টা করি। ভাই, আমার আজকে সকাল থেকে বেশি নিকি আমার যে ব্যবহার করছে, যে মানষে পায় বা সালাম আলকি করে, সামনে যে ওরে, যে ব্যবহার করে, এই ভাই তো একবারে নষ্ট অই যায়। ওইগু আরো যতদিন নষ্ট অইবো। সুজা হিসাব, তুমি আমার লগে আও। তো এখানে মিলিয়া তারার মা বাপর কাছে যাই, ঠিক আছে? বইয়া শান্তি মাথায় একটা মাতি বুলে, রুজি রুজি করতে পারে, দুনিয়া দুনিয়া করতে পারে, ফুয়াও নষ্ট করতে হয়, এবার তুমার আমলনামা তোর গুনা। ইটা জিনিস বুঝতে তো বুঝ, হকলর তো আর বুঝ সমান নায়। বুঝরা না কে? ইসলামিক জ্ঞান নাই, বুঝরা না। অনেক কাম করো, ইতার লগে আর ইতা না মাত মাতিয়া, কারণ ইতার লগে যত মাতবায়, তুমি ইজ্জতি মানুষ, তুমার ইজ্জত কইবায়, বুঝছো নি? তুমি তারার মা বাপরে গিয়া ওলা বুঝে কও, দেখো তারার মা বাপরে কিতা কয়। এখন তুমি কইও না, তুমি আর আমার আগলাই না, এই যে আমরারও দায়িত্ব আছে। হিসাব মতো এখন আমি যখন এখানে দায়িত্ব আছে তো, আমার এলাকাতে গুফা নষ্ট অই যার, এগু আমি চকুর সামনে দেখি আর প্রতিবাদ করতাম পারি আর না, ইটা তো আমিও এখন তো আমিও বুঝলাম, এখন মোটামুটি কাল কিয়ামতর দিন আমারও জবাবদিহি করতে অইবো, কারণ তুমি কুরআন হাদিস জানো, জানিয়া কিতা লাগি মাতলায় না, এই সব আমারও দরকার। এখন আমি সন্ধ্যা পরে আবার এই তারা বাড়িত যাই, ঠান্ডা মাথায় তারা মা বলে বইমু, বইয়া বলে ওলা বিয়া করো। তৌফিক খান মান, যতখান তৌফিক আছে, ততখান তুমি বিয়া করা হবে। আমি উঠি যাই এখন। ওকে, বুঝছো? আজান অই গেছে। আচ্ছা, তুমি আজান। নামাজ দিতাম।